最近有个朋友同我讲啊，话新出咗一个减肥餐单咧，系专系减下半身噶。另类减肥法之下身减肥餐。嗱，呢一个减肥餐单，据闻可以减下身嘅脂肪噶。咁呢个另类减肥餐单到底食乜嘅咧？ 早餐就系牛奶麦片加两茶匙蜜糖，或者系原味低脂乳酪加五粒西梅。到咗午餐啦，午餐咧就食焗薯加埋8盎司嘅罐头黄豆，或者系4片粗麦面包，面包咧就搽啲低脂嘅酱料，加埋蔬菜做馅。到咗晚餐咧就先嚟一个头盘，可以食一片蜜瓜或者系半个西柚，又或者系饮一碗清汤都得。 主菜咧就可以食8盎司嘅鱼块加蔬菜，咁鱼块咧就可以清蒸、烧、微波炉煮都得嘅，咁或者咖喱鸡送红米饭，又或者食6盎司嘅去皮鸡肉加菜。而甜品咧就系香蕉切片加草莓乳酪，或者系苹果去核加原味乳酪，又或者系士多啤梨加乳酪。咁到底呢个餐单够唔够营养嘅咧？